안녕하세요. 이번 시간에는 대치동에서 수학학원을 20년 동안 운영하신 김동현 원장님을 모시고 대치동 수학과 그리고 수학 공부 전반에 대해서 한번 질문을 던져보겠습니다. 김동현 원장님은 고려대 수학교육과를 졸업하시고 강남 사립고, 명문사립고에서 19년인가요? 교직 생활을? 네, 정확하게 17년 했죠. 17년. 교직 생활을 17년 하시고 그리고 나서 이제 학원을 운영을 학원은 한 20년 정도. 수학학원 20년 동안 운영을 하고 계신 거죠. 대치동이 되게 경쟁률도 굉장히 높고 치열하고 경쟁도 치열하고 어떻게 20년 동안 운영할 수 있는 비결은 뭐가 있을까요? 뭐 개인적인 생각이지만 제가 이제 교직에 있다가 학원에 오게 된 동기는 그 상황에서 학교 자체에 어떤 문제가 있어서 국영수 선생님들이 대치동으로 다 나온 걸로 알고 있어요. 그 당시에 그 학교에 있던 선생님들이 다 나와서 학원을. 그렇죠. 그때만 해도 학원이 굉장히 잘 됐었으니까. 그러니까요. 일단은 엄청 잘 됐고 인구도 많고. 물론 돈을 벌기 위해서 나왔겠죠. 모든 선생님들이. 저도 마찬가지입니다. 그래도 수업에 자신이 있으니까 나올 수 있는 거잖아요. 아무래도 현직에 있을 때는 그래도 나름 열심히 했고, 또 이쪽 지역에서는 또 시범 수업도 해보기도 해보고, 그런 경험은, 수업 경험은 많죠. 아무래도. 그러면 대치동에서 20년 동안 이렇게 수학학원 운영을 하면 이게 유지를 20년 동안 안 망하고 살아남는다는 것 자체도 굉장히 힘들 텐데 그런데 어떤 한 분위기 같아요. 대치동이라는 데가 어떤 특수하잖아요. 어떻게 보면은 소위 그때 당시만 해도 90년대 후반 그다음에 2000년대 초반 같은 경우에는 일단은 현직에 있는 선생님들이 국영수 선생님들이 나오게 되면 거의 대박을 친다 그런 얘기도 있었고 학교 애들이 와서 수업을 들으니까 그런 경우가 있었고 또 그런 연계들이 많았지만 지금은 현실적으로 그렇지 않잖아요. 그럼 20년 전이면 거의 2000년대 초반인데요. 그때랑 지금이랑 대치동 좀 어떻습니까? 차이가 좀 있나요? 아니면 비슷한가요? 근데 별 차이는 없는 것 같아요. 근데 이제 이 지역이 이제 특수 지역이잖아요. 어떻게 보면은 대치동이란 동네가 보면은 대치 1동, 2동, 3동 여러 동이 있지만 대치동이라는 그 자체만 놓고 본다면 수학학원이 거의 한 400여 개로 알고 있어요. 그게 이제 한 요인이겠죠. 어떻게 보면은 옛날하고 다른 점이 뭐냐면 그런 거죠. 근데 모든 학원은 거의 그때나 지금이나 똑같겠지만 단지 이제 수요자 단지 이제 그때는 학원이 이렇게 많지는 않았지만 학생 수가 많았고 현실적으로 놓고 본다면 예전이나 지금이나 달라질 건 없지만 근데 단지 이제 학생들이 줄어서 학원이 안 되고 그런 경우도 있고 그만큼 더 학원이 많아졌고 어떤 경쟁력에서 많이 편차가 많이 있다고 봐야 할 수 있겠죠, 아무래도. 자, 그러면 원장님도 이제 다른 지역도 이제 출강을 좀 하시고 대치동 학원에서 운영을 하시지만 그 분당도 좀 가고 이렇게 돌아다니는 걸로 좀 알고 있는데 어떻습니까? 다른 지역하고 대치동하고 좀 아이들 이렇게 수준 차이나 그 가르쳤을 때 느낌 그런 거 좀 어떻습니까? 근데 대치동이나 다른 외 지역이 여기 근교에 있는 분당, 수지 그다음에 송파 쪽이라든가 이런 학생들의 그 상위권이나 여기 대치동에 있는 상위권들은 거의 같다고 봐요. 단지 이제 차이라는 게 뭐냐면 중위권이라든가 이런 애들이 뭔가 대치동에는 학원도 많지만 내가 선택할 수 있는 학원들이 많잖아요. 그러다 보니까 대치동에 애들이 많이 몰리고 그러는 것 같아요. 어떻게 보면은 그러니까 외부에서 굉장히 많이 오잖아요. 그런 것들이 이제 어떤 소문에 의해서 이제 오고 그러겠죠, 아무래도. 그러니까 인근에 있는 그 신도시라든가 인근에 있는 분당, 수지 이런 데도 아마 대치동 선생님들이 다 나가서 출강하는 걸로 알고 있습니다. 그렇지만 실제로 일단은 대치동이라는 데가 학원이 많다 보니까 그리 가서 수업도 하고 이렇게 잘 되는 이유가 그런 곳에 있는 것 같아요. 근데 여기에 인문계고등학교는 전부 평준화 지역이고 그래도 애들이 그래도 하려고 하는 그 분위기를 따라서 보니까 애들이 움직이다 보니까 공부도 열심히 하고 그런 거지만 실제로
뭐 수지라든가 뭐 이런 데 제가 한번 가봐서 수업을 해봐도 물론 이제 거기에 아주 특수한 그 상위권에 있는 애들이 또 많지만 그렇지 않고 일반적인 학생들은 아무래도 대치동보다는 그 면학 분위기라든가 이런 것들이 좀 덜한 것 같아요. 오랫동안 선행 많이 해서 굉장히 잘할 것 같다라고 여러 지역에서는 되게 부러움을 사는 아이들을 고등학교 때 가르치면 어떻습니까? 아, 이제 결론적으로 말씀드리면 전 그게 별로 그 좋은 방법이라 생각하지 않습니다. 제가 실례로 예를 들어서 이 동네에서 한 초등학교 5학년 애들을 미적분을 가르쳐 본 적이 있어요. 근데 실제로 애들이 물론 잘하지만 어떤 정확한 개념이 부족해서 그냥 뭐 남들이 같이 하니까 그런 어떤 그룹으로 모여서 뭐 무슨 의치대니 뭐 이런 반을 형성해서 어머님들이 이렇게 하는데 하는데 실제로 수업을 하다 보면은 많은 모순점이 있어요. 제가 느끼기에는 오히려 초등학교라든가 이런 저학년 때는 차라리 국어라든가 여러 가지 도서를 많이 익혀서 뭔가 이렇게 이해하는 능력 이런 것들을 기르는 게 훨씬 좋은 것 같고 정말 선행이 된다면 중학교 한 3학년 때부터 선행을 시켜도 늦지 않다고 생각해요. 네. 상위권 애들한테는 뭐 오답 노트를 뭐 해주고 뭐 이러는데 중하위권 애들은 절대 오답 노트는 별 도움이 안 될 거라고 생각해요. 왜냐면 중하위권 애들은 모르는 게 너무 많다 보니까 그 오답 노트를 일일이 자르고 그것을 또 정리한다는 시간적으로도 많이 뭐 그러니까 어떻게 보면은 상위권 아니면은 그런 것들을 오히려 그 시간에 계속 반복 수업하는 게 훨씬 낫다고 봐요. 그러니까 그렇게 이제 반복 수업하는 형태로 여기 대치동의 첨삭식 학원들 그게 굉장히 많이 생겼잖아요. 지금은 이제 그게 대세라고 볼 수 있죠. 어쨌든 이제 그런 고등학생에서 애들 가르쳤을 때 느낌은 이게 선행을 그렇게 많이 해야 하는 애들이 많이 올 텐데 특별한 느낌은 없다. 전혀 뭐 결국은 이제 그런 거잖아요. 어떤 마라톤 선수가 처음에 내가 시작해서 어떤 그 목적지는 똑같듯이 뭐 선행 학생이나 또 뭐 선행을 하지 않고 정상적인 교육을 받은 애들이나 고3 때 올라가면은 거의 다 똑같아요. 단지 이제 학습 태도의 문제지 어떤 선행을 하고 못하고 그게 중요한 게 아니라고 봐요. 그러니까 수시 같은 경우는 그래도 선행을 좀 해놓으면 내신 대비를 할 때 여러 번 반복을 하니까 좀 더 유리하지 않냐 이런 얘기가 많은데 어떻습니까? 수시나 내신적인 측면에서는 대치동 아이들 가르쳐 보면 선행하는 애들이 좀 나은가요? 거의 대부분이 물론 선행을 한 학생들이 조금은 낫겠죠 아무래도. 근데 실제로 별 차이는 없는 것 같아요. 별 차이는 없고 그러니까 뭐 내신 따로 그다음에 수능 따로 뭐 이렇게 구분하는데 실제로 저는 그렇게 생각하지 않아요. 요즘에는 내신 같은 경우도 이 지역을 놓고 생각한다면은 수능 문제나 내신 문제랑 거의 똑같거든요. 난도가 높으니까 대치동은 이제 난도 자체가 수능이나 내신이나 그러니까 높다 보니까 대치동도의 난도 자체가 전부 상이 아니라 한 두세 문제 정도지 나머지는 한번 생각해 보세요. 뭐 어떤 그 한 24문제 정도를 갖다가 시험을 보는 데 있어서 그걸 50분 안에 푼다는 게 쉽지는 않지 않습니까? 시간이 모자르죠. 그러니까 거기에 어떤 그 난도를 조절하기 위해서 보통 한 변별력 있는 두세 문제. 그 두세 문제. 그게 어떤 대치동의 그 차이지. 강북이나 강남이나 그 어느 정도 수준은 거의 비슷한 것 같아요. 그러니까 그 난도 높은 두세 문제를 못 풀면 보통 대치동 한 3등급 정도 나오는 건가요? 그렇죠. 두세 문제를 풀어야 1, 2등급 가고 그런 아이들이 이제 수시로 이제 원서를 써도 되어가고 나머지 3등급인 아이들부터는 정시까지 뭐 정시로 가는 거죠. 정시로 이제 준비를 한다 이렇게 보면 되네요. 그렇게 알고 있습니다. 내신이나 이제 학습량 있잖아요. 수학하는 학습량. 그것도 되게 궁금해하실 것 같아요. 선행을 어쨌든 많이 해서 이렇게 올라온 애들이 내신 대비를 할 때 대치동은 어떻습니까? 학습량 훨씬 많나요, 애들이? 근데 이제 저 같은 경우에 저희 애들한테는 그 문제를 많이 푸는 것보다 그러니까 뭐 소위 이제 시중교재도 요즘엔 잘 돼 있잖아요. 뭐 그렇죠. 센이라든가 RPM이라든가 이런 것들은 뭐 유형별로 이렇게 단계별로 쭉 돼 있는데 그게 중요하다고 생각하지 않아요.
그러니까 저는 이제 이 지역에 있는 애나 어디에드나 다 똑같이 저는 내신 준비를 할 때 먼저 학교 교과서를 먼저 확실하게 풀면 최소 한 60점 정도는 맞거든요. 따지고 보면은. 그럼 그 나머지는 그러면 뭐 그 학교에서 그 뭐 보충교재라든가 뭐 이런 것들이 분명히 있을 겁니다. 뭐 어느 지역이나. 예, 교사 생활 하셨으니까 특히 더 잘하실 거예요. 예, 그런 거 하다 그런 문제를 여러 번 반복해서 푸는 게 훨씬 점수가 잘 나오는 것 같아요. 그럼 고난도나 심화 문제는 어느 정도 수준까지 애들을 좀 풀리시나요? 그러니까 이제 심화 문제라든가 이런 것들은 어떻게 보면은 뭐 시중 교재에도 다 있지만 그 단원의 어떤 핵심적인 건 분명히 있을 겁니다. 그걸 고난이도로 뭐 문제를 되어 있는 것들을 보면은 대부분이 몇 번 계속해서 반복해서 몇 번 풀어보면은 그게 답이 나올 수가 있을 것 같아요. 그러니까 뭐 고난이도 같은 경우는 대부분 어떻게 보면은 이 문제 자체가 어떤 모든 내용이 다 포함되어 있는 거잖아요. 그렇죠. 뭐 예를 들어서 만약에 함수다. 예, 그렇죠. 함수, 방정식, 뭐 모든 면에서 있잖아요. 그렇죠. 이제 그런 것들을 갖다가 반복해서 푼다는 얘기는 한 문제를 똑같이 푸는 것보다도 요번에는 이렇게 풀었고 다음번에는 또 다른 방법으로 왜냐면 어차피 그렇죠. 융합형이다 보니까 이걸 맞아요. 함수로도 풀 수 있고 방정식으로도 풀 수 그렇죠. 있으니까. 예, 맞습니다. 이제 그런 식으로 훈련을 해야지 수능에서도 고난이도 그렇죠. 킬러 문제를 잘 해결하는 것 같아요. 수학에서 가장 중요한 것은 이제 기본적으로 이제 뭐 방정식이라든가 그다음에 함수라든가 이런 것들이 뭐 기본적으로 잘 돼 있는 학생들이 잘 하겠지만 모든 게 어떤 추론과 어떤 그래프를 추론하고 그런 능력이 있다면 모든 문제에서 쉽게 접근했다고 볼 수 있어요. 만약에 그 모의고사를 본다든가 그러면 킬러 문제를 풀고 나서 어떤 선생님이 풀어주면 우리가 쉽게 이해할 수 있는데 그렇죠. 왜 내가 저걸 못 풀었을까? 근데 실제로 어떻게 보면은 그 실전에서 100분 동안에 그것을 활용한다는 게 쉽지 않지 않습니까? 그런 것들이 부족한 애들이 대부분이 어떤 그 저학년 때문 국어라든가 이런 것들이 국어. 그런 것들이 독서 이런 것들이 보면은 우리가 킬러 문제라고 보면은 문제 자체가 길잖아요. 문장이. 그다음에 그 문장 하나하나에 분명히 뜻이 있을 거란 말이에요. 의미가 있죠. 의미가 있고 극대값이라는 극대값을 이용해서 미분을 이용해서 극대라든가 극소라든가 이런 것들이 모든 개념이 함축되어 있는 것을 우리가 금방 빨리 그것을 캐치해서 문제를 풀 수 있는 능력이 어느 정도 되느냐에 따라서 그게 쉽게 빨리 풀고 그런 거죠. 강남 지역에서 또 교사 생활을 하셨으니까 그러면 이제 학교 시험 문제나 그런 거에 대해 대비를 할 때 좀 도움받는 건 있나요? 그런 것은 충분히 많이 도움이 되죠. 그래서 이제 출제를 했던 경험이 있으니까 어떤 A 학교에 A 학교는 어떤 식으로 출제가 되는구나. 대충 이제 그걸 판단할 수는 있지만 그렇다고 해서 이제 그게 뭐라고 해야 되나? 어떤 그 출제 경향은 할 수 있지만 예상 문제로서 이게 반드시 나온다라고 얘기할 수는 없는 거죠. 어떻게 보면. 근데 이제 추론을 할 수 있는 거죠. 보통 선생님들은 어려운 문제를 과거에 물론 과거긴 한데 학교에서 문제 출제할 때 어려운 문제를 어디서 이렇게 내는지. 그런데 거의 대부분 선생님들이 이제 자기만의 어떤 그런 게 있어요. 있고 그것은 이제 여러 문제를 통해서 이제 분석하고 학생들이 이런 경우에는 좀 꼭 알아야 되는데 이것을 좀 이렇게 변형한다든가 거의 대부분 그런 것이지. 내가 문제를 생소하게 이렇게 문제를 낸다는 것은 그 짧은 시간에 출제할 때 그게 쉽지는 않아요. 근데 대부분이 이제 1학년 학생들한테는 수능 완성이라든가 수능 특강이라든가 이런 것을 적용하지 않지만 2, 3학년들은 거의 아마 내신도 거기에 많이 적용을 하죠. 실제로 이제 그 현직에 있는 선생님들이 그걸 또 출제하시고 이러니까 실제 이제 EBS 교재도 같이 만드시나요? 맞아요. 그러니까 거기에 많이 그 출제를 하는 경우가 있죠. 아무래도. 그렇다고 똑같이 그 내는 게 아니라 변형해서 많이 내죠. 그래도. 유형별로 이렇게
보편화됐잖아요, 대부분요. 네. 그런 문제를 풀게 되면 만약에 어떤 그 사회자님이 말씀하신 그 융합형 문제라든가 이런 것들은 거의 손을 못 대는 거죠, 어떻게 보면은. 그러니까 뭔가 이 어려운 문제 같은 경우는 자꾸 이렇게 그 문제를 자꾸 꼼꼼하게 해석하고 이게 몇 번 풀어보고 뭐 이런 것들이 반복 수업이 가장 중요한 것 같아요. 그러니까 많은 문제를 푸는 것보다 차라리 어려운 문제를 여러 번 여러 방법으로 여러 번 그렇죠. 우리 이제 센수학이라든가 알파벳이라든가 이런 것은 전부 유형별로 나왔기 때문에 그것을 애들이 그 문제를 봤을 때 그 유형별로 푸는 애들은 대부분이 학교 시험 문제 딱 봐서는 아 이게 무슨 문제지? 아 내가 배웠던 내용이 아니네. 실제로 지가 배웠던 내용인데 그것을 못 하는 거죠. 연습이 그렇게 안 돼가지고. 안 돼가지고. 보통 학원에서는 뭐 센수학이라든가 이런 교재가 있다면 예를 들어서 어떤 개념을 설명하면은 그 개념에 따른 문제가 있잖아요. 문제가 있는데 거기에 대한 문제를 또 선생님들이 뭐 밑에 그 어떤 A라는 문제를 가지고 그 개념을 배워서 A라는 문제를 풀어주고 그 다음에 거기에 대한 관련된 문제를 풀어라 하면은 못 푸는 경우가 거의 대부분이에요. 근데 실제로 그걸 잘하기 위해서는 저는 그렇게 생각해요. 뭔가 그 선생님들이 개념 설명을 해주면 그 개념을 철저하게 파악하고 거기에 관련된 문제를 차라리 내가 먼저 생각하고 그 다음에 이제 선생님한테 물어보는 것이 더 효율적이고 그렇게 해야만 오히려 고난이도라든가 융합된 그런 문제들을 풀 수 있는 게 되지 않나라는 생각이 들어요. 실제로 뭐 보면은 뭐 거의 킬러 문제 같은 경우는 뭐 그 다양하게 여러 가지로 다 포함되어 있는 거잖아요. 거기에서. 그렇죠. 그러니까 30번 문제를 풀기 위해서는 정말 한 5가지, 6가지 정도의 그 개념이 필요한 거잖아요. 자, 그러면 네네. 그 고등학생들 같은 경우 고등학교 수학이 어렵다 그러잖아요. 그래서 후자들은 특히 이제 개념 부분이 안 돼서 애들이 수학을 못 하는데 그럼 개념은 어떻게 해야 되나요? 근데 그 개념이 물론 이제 현직에 계시는 선생님들이 뭐 잘 하시겠지만 저는 이제 요즘에 그 교과서 같은 경우는 정말 자세하게 잘 나와 있잖아요. 그렇죠. 예를 들어서 만약에 어떤 방정식을 푸는데도 그 방정식에 대한 개념이 뭐 이야기식으로 쭉 나와 있고 이런 교과서가 정말 잘 돼 있는 것 같아요. 그래서 오히려 시중교재보다 좀 수포자 학생들한테는 교과서를 먼저 충실하게 보는 게 훨씬 좋지 않나라는 생각이 들어요. 그러면 이제 수포자는 좀 넘어서서 한 중상위권 아이들도 개념 공부를 어떤 식으로 하면 효과적이에요? 상위권의 학생들은 뭐 문제 개념이라든가 이런 거 하면은 자기가 바로 뭐 어떤 그 이해하고 응용도 할 수 있고 그러지만 뭐 중하위권 애들은 그렇지 않습니까? 근데 그런 중하위권이라든가 이런 학생들은 대부분이 제가 보기에는 어떤 시중교재보다는 교과서가 가장 좋다고 생각해요. 교과서를 딱 정리하는 게? 거기에 예를 들어서 만약에 진짜 미적을 하기 전에 뭐 수열의 극한이라든가 뭐 이런 거 하다 보면은 거기에 극한이라는 자체도 아주 자세하게 나와 있고 뭐 미적이라는 것도 자세히 나와 있고 뭐 이런 것을 보면은 그럼 원장님은 그러면 중상위권 아이들은 교과서로 뭐 하진 않을 거 아니에요, 수업을? 근데 근데 저는 이제 고3 위주로 하다 보니까 이미 개념이 돼 있는 애들이라 뭐 그렇게 뭐 걱정은 안 하는데 만약에 정말 못하는 애들은 교과서 가지고 시작하죠. 그러니까 교과서를 강조하시는 게 학교 선생님이셔서 이제 교과서를 많이 파악을 하시고 그래서 교과서. 근데 제일 좋은 것 같아요. 교과서. 교과서라는 게 왜 자꾸 제가 강조하는 거냐면 그래서 이제 고3에 올라가서 이제 수시 논술이라든가 뭐 이런 거 수리 논술 같은 경우 하는 애들 보면은 정말 교과서가 가장 좋다는 것을 느껴요, 항상. 교과서가. 근데 이제 이 논술하고 실제로 그 수능하고는 좀 차이점이 있잖아요. 뭐 논술을 따로 준비하고 그 수능 공부를 다시 뭐 따로 준비한다는 이 자체보다도 어떻게 보면 수능은
그 빠른 시간 내에 풀어야 되겠더니 보니까 어떻게 보면 수학을 직관적인 그런 해석에서 많이 접근하잖아요. 보통 뭐 어려운 문제 같은 경우도 어떤 직관적으로 해석하면 정말 빠른 학생들은 남들 40분, 50분 풀을 문제를 한 5분이면 풀 수 있는 경우가 많잖아요. 예, 네. 그렇죠. 그런 것은 어떤 직관적이지만 논술은 또 그렇지 않잖아요. 그죠? 그러다 보니까 정말 수학 실력이 있어야 되잖아요. 예. 그런 수학 실력을 기르기 위해서는 상위권이나 마찬가지로 교과서를 충실히 하는 학생들은 정말 잘하는 것 같아요. 어떤 면에서 잘한다라고 얘기할 수 있을까요? 교과서를 충실하면? 어떻게 보면은 그 교과서 같은 경우는 남들이 뭐 애들도 그렇고 뭐 학생 뭐 어머니 부모님들도 마찬가지로 교과서는 너무 쉬워서 애들이 대부분 안 한다 이러지만 실제로 그 쉬운 거지만 실제로 개념을 우리가 할 때는 거기에 많이 포함되어 있는 것들이 너무 많다 보니까 정말 좀 그러니까 막 꼼꼼하게. 수술 문제 같은 경우는 막상 지도회 하다 보면 야 이거 교과서 원리를 이렇게 변형이 있구나 그런 그렇죠. 식으로 해서 예. 교과서를 좀 그래도 제대로 이해하는 애들이 맞습니다. 잘 풀 수 있게끔 예, 이런 예. 생각이 든다. 예. 어차피 뭐 그 교과서 같은 경우도 뭐 예를 들어서 그 교수님들이 신중하게 낸 건데 네. 그게 이제 그렇죠. 예. 그 거기 범위에서 수리논술도 벗어나지 않는 범위에서 출제를 하고 수능도 마찬가지잖아요. 근데 가장 좋은 방법은 이제 교과서를 정말 정독해서 좀 꼼꼼하게 한 다음에 예를 들어서 뭐 시중교재를 뭐 여러 번 반복해서 푸는 것도 괜찮지요. 아무래도. 근데 뭐 공부를 못하는 학생들은 뭐 나름대로 이유가 있겠지만 뭐 어떤 개념이 부족하니까 뭐 그런 경우가 원장님 뭐 이게 수보자 못하는 애들은 안 가르쳐 보셨죠? 대치동 이렇게 계시니까 주로 최상위권 위주로. 최상위권 위주로 이제 대부분 애들이 오니까 그렇지만 실제로 수포자 애들도 많이 있죠. 아무래도 학교 다닐 때는 학교 교직 생활 하실 때는 뭐 좀 가르쳐 보셨겠네요. 예. 그러는 학교에서는 그런 학생들을 많이 접해봤지만 학원에서는 그렇게 아주 수업을 포기한 애들이 별로 없는 학원을 안 다니니까 일단 걔네들이. 예, 그렇죠. 그러면 이제 고3이나 이제 고등학교 때 수학을 잘하는 아이들을 보면 이제 역추적은 할 수 있잖아요. 이 녀석 수학 잘하네. 그러면 어떻게 공부했니 물어보면 이렇게 공부하는 애들이 수학을 잘하고 명문대 가더라. 그런 거 있으면 좀 얘기를 해주시면 초중 학부모님들이 좀 도움이 될 것 같은데요. 근데 그 문제를 계속 반복해서 푸는 학생과 문제를 많이 푸는 학생은 어떤 그 차이는 분명히 있을 거예요. 그러니까 문제를 많이 푸는 것보다도 좀 생각해서 문제를 적게 풀되 좀 생각해서 많이 반복해서 수업을 풀고 수업을 듣고 이러는 학생들이 고3에 올라온 고등학교 와서는 좀 잘하는 것 같아요. 보니까. 그러니까 뭐 이 저학년 때 아까 얘기했듯이 초등학교 때 너무 조급하게 선행을 막 남들이 선행하고 막 이러니까 같이 따라갈 생각할 필요 없이 그냥 차분하게 뭔가 저학년 때는 뭔가 독서 그다음에 이해 어떤 그런 능력을 기르는 게 훨씬 좋지 않나 생각이 들어요. 그리고 수학 관련해서는 이렇게 기계적인 반복보다는 그렇죠. 좀 다양하게 생각도 하고 그런 연습들. 그러니까 어떻게 보면 한 문제를 좀 오랫동안 생각하면서 여러 가지 방법도 생각하고 맞습니다. 사고력을 그냥 넓힌 애들이 좀 잘한다라고 그냥 말씀을 하시는 거네요. 예. 야, 이게 그 사교육 1번장의 대치동에서는 보통 이렇게 얘기 안 하잖아요. 다른 학원 원장님이 입시 설명회 가면. 근데 이제 물론 이제 그 실제로 수업하다 보면은 뭐 다 학원 선생님들이 다 그렇게들 얘기하지만 실제로 수업을 하다 보면 또 달리 표현하고 하게 되고 또 다시 또 수업이 또 그게 어떤 게 옳은 건지를 자기네들이 판단하잖아요. 그렇죠. 그러다 보니까 거의 비슷하다고 생각해요. 다 그러면 똑같아요. 이제 그 시각 차이가 좀 있잖아요. 고3 위주로 이렇게 대치중에서 수업하신 원장님의 시각에서는 그런 거보다 이렇게 차근차근 해도 충분히 맞습니다. 된다 이렇게 하는데 보통 이제 초동이나 중등 수학 전문학원에서는 그렇게 또 얘기 안 하잖아요. 이렇게 빨리빨리 해야 된다, 많이 해야 된다. 그래서 되게 급하고 막 빨리빨리 움직이시잖아요.
근데 그럴 필요성은 없다고 생각해요. 고3 위주로 고등 위주로 하시는 대치동에서 수업하시는 어차피 고등학교 올라오면 걔들 선행했던 애들도 다시 하게 되잖아요. 오히려 선행했던 학생들이 고등학교 와서는 그걸 듣지 않고 대충 듣고 대충 듣고 뭐 그래서 오히려 개념을 놓치거나 그러니까 이제 문제를 많이 푸는 학생들이 대부분이잖아요. 그렇죠. 근데 그거보다는 정말 아까도 얘기했듯이 정말 반복해서 문제를 풀고 어려운 문제를 이렇게 접해보고. 그러니까 문제를 여러 개를 많이 푸는 게 아니라 한 그렇죠. 문제를 반복해서 확실하게 익히고 어려운 문제를 풀고. 그게 가장 중요한 것 같아요. 그렇게 또 수업이 돼야 되고. 그러면 이제 초중 어머님들한테 뭔가 이렇게 로드맵 같은 거, 뭐 어머님들 많이 물어보시거든요. 선행은 어느 정도까지 해야 되고, 심화 같은 경우도 초등학교 때도 또 심화 어려운 것들도 많이 풀어봐야 되느냐, 그런 것들도 물어보고, 이런 걸 물어보는데, 감은 없으시겠지만, 고등학생 위주로 하니까. 하지만 그 시야에서 봤을 때, 초중 때 이렇게 해주면 어떨까? 아까 말씀하신 거는 이제 독서, 여러 가지 활동, 그리고 한 중3 때쯤 고1 과정 나가는 거. 거의 대치동의 일반적인 문화랑은 굉장히 다르잖아요. 중3 때까지 고등과정 마무리가 일반적인 문화인데, 중3 때 고1 과정 나가도 괜찮을 것 같다. 이런. 그런 로드맵이신가요? 중3 때 해도 충분하다라는 생각이 들어요. 왜냐하면 어차피 고등학교에 와서 수학을 잘하자 못하냐는 결국은 중학교 수학을 어떻게 했느냐에 따라서 다르잖아요. 그러니까 고등학교 1학년 와서는 그 수학 그 자체가 중학교 때 배운 걸 그대로 배우는 거 아닙니까? 그렇죠. 그러다 보니까 그런 과정이 오히려 차라리 중3 때부터 꾸준하게 이렇게 개념을 철저히 하게 나는 게 그러면 개념을 철저히 하고 또 어려운 거, 예를 들면 심하면 우리 고등학교 때 뭐 실력 점수 블랙라벨 뭐 이런 거 있잖아요. 그런 식으로 차라리 선행보다 어려운 문제집을 많이 풀지 말고 한 권을 좀 여러 번 반복해서 풀고 여러 다양한 방법으로 푸는 게 그런 연습을 하는 게 차라리 좋다. 그렇죠. 그러니까 어쨌든 이제 개념도 충실하게 원리를 따지면서 하지만 심화나 그런 것들도 좀 그런 식으로 양치기로 하지 말고 한 권을 깊이 이렇게 하는 게 고등학생을 가르쳐 보니까 좀 낫다. 그렇습니다. 뭐 센수학 같은 경우는 워낙 문제가 많고 이러다 보니까 어떤 유형별로 이렇게 나오다 보니까 그걸 만약에 예를 들어서 그걸 그 수많은 문제를 갖다가 한 10문제 정도 이렇게 문제를 내서 한번 흩어놓고 놓고 한다면 애들이 못 풀죠. 거의 대부분이. 그러니까 거기 이제 힌트 나와 있고 그 유형 나와 있는 대로 거기 맞춰서 이렇게 하는데 그러니까 내가 어느 단계에 지금 문제를 풀고 있다 그러면 그 생각을 하면 그 문제를 풀 수 있지만 이걸 덮어놓고 문제를 내서 풀다 한다면 전혀 도움이 안 되는 거예요. 학부모님 입장에서는 집에서 이제 홈스쿨링을 하거나 집에서 자녀를 지도할 때는 그런 식으로 해주시는 것들이 시험을 좀 자주 보면 좋겠네요. 문제를 만들 수 있으면 그렇죠. 등성등성 만들어서 이렇게 해야 진짜 실력이 나오고 얘가 고민을 하게 되니까. 그러니까 뭐 중간고사라든가 뭐 이런 그 기말고사 대비할 때도 그런 식으로 이렇게 뭐 전체적인 그런 단원을 갖다가 앞에서부터 이렇게 하는 것보다 이렇게 뭐 섞어서. 그러니까 이게 어느 정도 그 단계가 좀 지나고 나면 어느 정도 개념이나 뭐 기본 유형 같은 경우 튼튼하게 학습이 되고 나면 센수학이나 그런 식의 유형별 문제집을 양치기로 하지 말고 문제 섞어서 오래 생각해서 지가 풀게끔 그런 연습을 많이 시켜주는 게 좋다. 그러니까 결국 문제 결형 연습이네요. 그러니까 수능에서 이렇게 처음 보는 문제들 이렇게 풀게끔 하는 연습들 그게 도움이 된다. 그런 말씀이시죠? 근데 뭐 모든 시험이나 다 그렇지만 쉬운 것도 있고 어려운 것도 있잖아요. 근데 쉬운 것은 뭐 누구나 뭐 실제로 한 3점짜리 뭐 이런 정도는 애들이 수학을 하는 학생이라면 다 풀 수 있는 거니까. 그러니까 그게 이제 전부 공통적이라고 하면 결론적으로 내가 상위권에 문제를 풀 수 있느냐 없느냐 그것은 결국은 양치기보다는 질적으로 뭔가 여러 번 반복해서 푸는 게 훨씬 낫다고 봐요. 원장님 거의 학원 운영하면서 20년 동안 고3 가르친 비중이 한 거의
80% 정도 되나요? 90%? 거의 90% 된다고 90%고 봐요. 나머지 10%가 이제 고2 정도? 고2 정도. 고2 정도 이제 애들 좀 내신 봐주면서 최상위권 끌고 가는 거. 자, 지금 원장님이 고3 위주로 많이 수업을 하셨으니까 그 부분을 좀 감안을 이제 학부모님 들으실 때 대치동의 초등 혹은 중등 학원들의 그런 문화들 굳이 그럴 필요 없다 이런 말씀을 하시는 거네요. 그렇죠. 근데 이제 그 대치동도 어떻게 보면은 그 초등 수학, 그다음에 중등 수학, 그다음에 고등 수학이 다 구분되어 있는 것 같아요. 그렇죠. 근데 실제로 뭐 선행이라고 해도 초등 수학하고 뭐 중등 수학은 사실 개념이 뭐 있습니까? 뭐 거의 대부분이 뭐 방정식 뭐 이런 것만 알면 다 되는 거 아닙니까? 뭐. 고1 수학에 비해서만 해도 엄청 양이 적죠. 자, 그러면 학원 관련해서 네네. 학원을 오래 다녀도 수학 성적이 정체이거나 이제 안 오르는 애들도 있잖아요. 네네. 몸만 왔다 갔다 하고. 그런 아이들은 어떤 문제점이 있을까? 어떻게 극복을 해야 될까요? 그런 것 같아요. 어떻게 보면은 이제 이게 뭐 초등 때부터 계속 수업을 하다 보면은 이게 보면 분명히 애들이 그 초등이나 중등이나 그런 건 뭐 한 만큼 성적이 나오지만 고등학교 와서는 많이 그게 이제 그 저학년 때 공부하는 거하고 뭔가 이렇게 사실 초등학교나 중학교 같은 경우에는 뭐 그러니까 쉽게 성과가 난다? 그렇지, 쉽게 성과가 나지만 고등학교 와서는 오랫동안 계속 노력하고 성적이 안 오르잖아. 그러니까 예를 들어서 만약에 3, 4등급은 올릴 수 있어도 뭐 1, 2등급은 그렇죠, 1, 2등급 못 올라가잖아. 그지? 그런 게 정체 있고 어떤 단계별로 돼 있잖아. 그지? 그런 것을 많이 표현하려고 하니까 참 잘 안 되네. 장시간 거의 교직 17년 그리고 수학학원 대치동 운영 20년을 하신 원장님 김동인 원장님하고 수학 관련해서 이렇게 얘기 나눴습니다. 원장님 마지막으로 뭐 이렇게 한마디 특히 이제 제 구독자분들이 초중 학부모님들이 많이 계시고 또 이렇게 홈스쿨 그러니까 학원 안 다니고 뭐 집에서 공부하는 아이들도 좀 많이 있거든요. 사교육 없이. 그래서 그런 부분에서도 좀 도움을 줄 수 있는 그런 뭐 어떤 수학 관련해서 뭔가 이게 좋은 그런 거 하나만 해주시면 뭐가 있을까요? 뭐 초등, 중등은 크게 어떤 뭐 개념이 뭐 많은 게 아니고, 많은 게 아니고 어떤 그 문제를 많이 풀다 보면은 분명히 어떤 성과가 있는데 고등학교 올라와서는 문제를 풀어도 항상 정체돼 있고 내 수학 성적이 정체돼 있고 더 이상 올라가지 않는 그런 이유가 분명히 있을 거예요. 어떤 자기만의 어떤 그런 학습 방법이 뭔가 잘못됐다든가 뭐 이런 것들이 분명히 있을 겁니다. 그러니까 초중등 방식으로 해서 안 되는 게 있잖아요, 고등. 그렇죠. 그게 이제 고등학교에서 그게 많이 나타나는데 고등학교 와서 특히 이제 1학년 때도 몰라요. 보통 이제 2학년, 3학년 올라가게 되면은 아무래도 수학의 그 해야 될 내용들이 너무 많잖아요. 근데 고2 수학에 들어가게 되면 이제 새로운 개념들이 많이 나오잖아요. 그렇죠. 이제 그 중학교, 초중학교랑 연계되지 않은 연계된 게 고1 과정 끝나고 이제 새로운 이제 수학이니까. 그러니까 어떻게 보면은 수능이라든가 이런 것들을 잘 하느냐 못 하느냐 이게 그것은 어떻게 보면은 중학교 때 뭐 학습 습관이지 중학교 때 배운 내용을 그대로 뭐 적용시키는 것은 거의 없잖아요. 뭐 어떻게 보면은 뭐 쉽게 생각하면 도형 문제 같은 경우도 뭐 원에 대해서 어떤 직관적으로 풀 수 있는 거고. 그렇죠. 그러니까 중학교 내용이 이제 개념적으로만 알고 있으면 그렇죠. 고2 과정으로 그걸 해석하는 연습이 필요한 거잖아요. 뭐 닮음의 조건이라든가 이런 게 뭐 필요가 없잖아요. 그렇죠. 중학교 같이 막 어려운 개념으로 나오지 않죠. 어떤 그 직관적으로 보는 것이니까 어떻게 보면은 실제로 수학을 잘하냐 못하냐는 어떻게 보면은 고등학교 와서 좀 차분하게 뭔가 자기만의 어떤 그 학습 태도를 잘 지켜서 반복 수업하는 게 가장 중요한 것 같아요. 그 2학년, 3학년 올라가서는 정말 뭐 문제를 다양하게 푸는 것보다 한 문제를 풀도 정말
여러 가지 방법으로 풀어서 해결하는 방법이 가장 좋은 그러니까 것 같아요. 원장님 제가 말씀을 들어보니까 거의 그 핵심이 그거네요. 수학을 고3 때 잘하는 애들을 보거나 혹은 잘하려면 그 양치기가 아니라 그렇죠. 반복. 그 적은 양을 반복하면서 여러 가지 다양한 방법으로 풀어보면서 수학적 사고력, 추론 능력 높여놔야 수능에서 처음 보는 문제가 나오고 여러 단원이 융합된 문제가 나와도 맞습니다. 자기가 이거를 풀 수 있는 힘이 있다. 그게 가장 중요한 것 같아요. 센수학 그런 스타일로 그냥 양치기로 계속 문제 유형별 정리 그런 것들은 크게 수학 실력이나 혹은 수학 시험을 잘 보는데 특히 수능을 잘 보는데 도움을 주지 않는다. 전혀 도움이 안 되는 것 같아요. 그러니까 계속해서 어려운 문제를 여러 번 푸는 것이 오히려 센 수학 많은 양을 푸는 것보다 훨씬 낫다는 것이죠. 알겠습니다. 지금까지 대치동 해강학원 동현수학으로 원래 동현수학학원 원장님이셨다가 이제 해강학원하고 같이 학원을 이제 만드신 거죠. 해강학원 수학 원장님 김동현 원장님하고 인터뷰했습니다. 감사합니다. 감사합니다.